వెల్కమ్ టు మీ ఇంటి వంట బై లక్ష్మి. మీ ఇంటి వంటలో ఈరోజు రొయ్యల వేపుని చాలా టేస్టీగా సింపుల్గా ఏ విధంగా ప్రిపేర్ చేసుకోవాలో చేసి చూపిస్తున్నానండి. ఈ రొయ్యల వేపుడు అన్నంలో కలుపుకోవడానికి కూడా చాలా బాగుంటుందండి. అంతేకాదు చపాతీల్లో కూడా తినచ్చండి, చాలా బాగుంటుంది. చేసుకోవడం కూడా చాలా ఈజీ అండి. ఈ రొయ్యలు ఫ్రై ఒక్కసారి చేసుకున్నారంటే మీరు ఎప్పుడు రొయ్యలు తెచ్చుకున్నా ఇదే విధంగా ప్రిపేర్ చేసుకుంటారండి. అంత టేస్టీగా ఉంటుందండి. అచ్చం వీడియోలో చెప్పినట్టే చేసి చూడండి, టేస్ట్ చాలా బాగుంటుందండి. మీరు మీ ఇంట్లో తప్పకుండా ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ రూపంలో చెప్పడం అస్సలు మర్చిపోకండి. ఇక లేట్ చేయకుండా వీడియోలోకి వెళ్ళిపోదాము. ముందుగా ఈ రొయ్యలు వేపుడు కోసము రొయ్యలను 1 కేజీ తీసేసుకొని పొట్టు తీసేసుకొని ఈ విధంగా బ్లాక్గా ఉన్న వేయిని కూడా తీసేసుకొని పెట్టేసుకున్నానండి. ఇప్పుడు ఇందులో 1 టేబుల్ స్పూన్ సాల్ట్ వేసుకుంటున్నాను. అలాగే 1/2 టేబుల్ స్పూన్ పసుపు, 2 టేబుల్ స్పూన్ల వరకు నిమ్మరసాన్ని వేసేసుకొని బాగా కలుపుకోవాలండి. ఈ విధంగా కలిపేసుకొని మనము ఒక 5 నిమిషాలు వదిలేయాలండి. అప్పుడు ఇందులో ఉన్న నీచు వాసన మొత్తం పోతుందండి. 5 నిమిషాల తర్వాత ఈ విధంగా ఉంటుంది. ఇప్పుడు ఇందులో వాటర్ వేసుకొని 4 నుంచి 5 సార్లు కడిగేసుకున్నాను. ఈ విధంగా ఉంటుందండి. ఇప్పుడు ఇందులో 1/2 టేబుల్ స్పూన్ వరకు సాల్ట్ వేసుకున్నాను. తర్వాత ఇందులోనే 1/2 టేబుల్ స్పూన్ పసుపు, ఇప్పుడు ఇందులోనే 1 టేబుల్ స్పూన్ వరకు నిమ్మరసాన్ని పిండేసుకొని మొత్తం కూడా బాగా కలిసేటట్టుగా కలిపేసుకోవాలి. ఈ విధంగా కలుపుకున్న తర్వాత ఒక 15 నిమిషాలు బాగా నాననివ్వాలండి. అప్పుడే రొయ్యల ఫ్రై అనేది చాలా టేస్టీగా ఉంటుంది. టైం ఎక్కువ ఉంది అనుకుంటే 30 నిమిషాల నుండి 1 గంట సేపైనా పెట్టుకోవచ్చు. నేనైతే ఇక్కడ 15 నిమిషాలు పెట్టేసుకున్నానండి. ఇలా 15 నిమిషాల తర్వాత మనకు ఈ విధంగా ఉంటుంది. ఇప్పుడు స్టవ్ మీద ఒక కడాయి పెట్టేసుకొని రొయ్యల్ని వేసేసుకున్నానండి. ఇందులో ఆయిల్ కానీ ఏమీ వేయలేదండి. ముందుగా ఈ విధంగా వేసుకొని మనము డ్రై రోస్ట్ చేసుకోవాలండి. వీటిని స్టవ్ని లో టు మీడియం ఫ్లేమ్కి అడ్జస్ట్ చేసుకుంటూ ఈ విధంగా మిక్స్ చేసుకుంటూ ఉండాలి. మధ్య మధ్యలో మనం మూత పెట్టేసుకున్నామంటే 5 నిమిషాల తర్వాత చూసారు కదా, వాటర్ అనేది ఈ విధంగా పక్కకు వచ్చేస్తుంటుందండి. రొయ్యల్లో వాటర్ కంటెంట్ అనేది ఎక్కువగా ఉంటుందండి. కాబట్టి చూసారు కదా వాటర్ ఎంత ఎక్కువగా వచ్చిందో, ఇంకా వాటర్ కూడా వస్తుందండి ఈ రొయ్యల్లో. మరి కొద్దిసేపు మూత పెట్టేస్తున్నాను. ఇదంతా మనము మీడియం ఫ్లేమ్లోనే చేసుకోవాలి. చూసారు కదా, మళ్ళీ 10 నిమిషాల తర్వాత చూస్తే ఈ విధంగా వాటర్ మొత్తం బయటకు వచ్చేస్తుంటుందండి. ఇలాగే మనం మిక్స్ చేసుకుంటూ మూత పెట్టుకుంటూ ఉండాలి. ఈ వాటర్ మొత్తం కూడా ఎగిరిపోయేంత వరకు కూడా ఇలాగే మిక్స్ చేసుకుంటూ ఉండాలండి. స్టవ్ని లో టు మీడియం ఫ్లేమ్కి అడ్జస్ట్ చేసుకుంటూ మళ్ళీ ఒక 5 నిమిషాల తర్వాత చూసారు కదా మొత్తం వాటర్ అనేది ఇంకిపోయిందండి. ఇప్పుడు ఈ రొయ్యల్ని ఒక బౌల్లోకి తీసేసుకున్నాను. ఇప్పుడు స్టవ్ మీద మరొక కడాయి పెట్టేసుకొని ఇందులో 3 టేబుల్ స్పూన్ల ఆయిల్ వేసుకుంటున్నాను. ఆయిల్ వేడైన తర్వాత 2 పెద్ద ఉల్లిపాయలను తీసుకొని చిన్న ముక్కలుగా కట్ చేసి వేసుకుంటున్నానండి. రొయ్యల ఫ్రైకి ఈ విధంగా ఉల్లిపాయ ముక్కలు ఎక్కువ వేసుకున్నామంటే టేస్ట్ చాలా బాగుంటుందండి. అంతేకాదు అన్నంలో కలుపుకోవడానికి కూడా చాలా బాగుంటుంది. అలాగే 4 పచ్చిమిరపకాయలను తీసుకొని ఇలా నిలువుగా కట్ చేసి వేసుకున్నాను. ఇప్పుడు ఇందులోనే కొద్దిగా సాల్ట్ వేసుకుంటున్నానండి. సాల్ట్ వేసుకోవడం వల్ల ఉల్లిపాయలు తొందరగా ఫ్రై అయిపోతాయండి. ఇప్పుడు 1/2 టీ స్పూన్ పసుపు కూడా వేసుకొని ఒకసారి బాగా కలుపుకుంటున్నాను. చూసారు కదా, ఈ విధంగా బాగా కలుపుకున్న తర్వాత ఇప్పుడు ఇందులోనే 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేసుకొని ఈ విధంగా పచ్చివాసన పోయేంత వరకు ఇలా కలుపుకోవాలి. స్టవ్ను మీడియం ఫ్లేమ్లో పెట్టేసుకొని ఇదంతా చేసుకోవాలండి. ఇప్పుడు ఇందులోనే ఒక మీడియం సైజు టమాటాని తీసుకొని చిన్న ముక్కలుగా కట్ చేసి వేసుకుంటున్నాను. ఈ టమాటా మీకు ఇష్టమైతేనే వేసుకోవచ్చు, లేకుంటే లేదండి. వేసుకుంటే మాత్రం టేస్ట్ చాలా బాగుంటుంది. ఈ విధంగా మిక్స్ చేసుకొని మళ్ళీ మనము మూత పెట్టేసుకోవాలండి. టమాటా కూడా బాగా మగ్గేంత వరకు. ఒక 3 నిమిషాల తర్వాత ఈ విధంగా ఉంటుందండి. మళ్ళీ ఒకసారి బాగా మిక్స్ చేసుకొని ఇందులో కొద్దిగా కరివేపాకు వేసుకున్నాను.
ఇప్పుడు ఇందులోనే 1 టేబుల్ స్పూన్ కారపొడి వేసుకున్నాను. కారపొడి అనేది రుచికి సరిపడా వేసుకోవచ్చు అండి, మీకు ఇష్టం వచ్చినట్టు. తర్వాత 1 టేబుల్ స్పూన్ ధనియా పౌడర్, 1/2 టేబుల్ స్పూన్ గరం మసాలా వేసుకొని ఒకసారి బాగా కలుపుకుంటున్నాను. ఈ మసాలాలు కూడా ఇందులో వేసుకొని 2 నిమిషాలు ఫ్రై చేసుకున్నామంటే టేస్ట్ చాలా బాగుంటుంది ఈ రొయ్యల ఫ్రై అనేది. 2 నిమిషాల తర్వాత ముందుగా మనము రోస్ట్ చేసి పెట్టుకున్న రొయ్యల్ని ఇందులో వేసుకోవాలి. వేసేసుకొని బాగా కలుపుకోవాలండి. ఈ మసాలాలు మొత్తం కూడా ఈ రొయ్యలకు బాగా పట్టుకునేటట్టుగా ఇలా కలుపుకోవాలి. ఈ విధంగా బాగా కలుపుకున్న తర్వాత మళ్ళీ మూత పెట్టేసుకోవాలండి. ఈ రొయ్యలు కూడా మసాలాలో బాగా మగ్గే విధంగా ఇలా మూత పెట్టేసుకోవాలి. 2 నుంచి 3 నిమిషాలు లో టు మీడియం ఫ్లేమ్కి అడ్జస్ట్ చేసుకుంటూ. 3 నిమిషాల తర్వాత చూసారు కదా, ఇందులో వేసిన ఆయిల్ మొత్తం కూడా ఇలా సపరేట్ అవుతుందండి. ఇలా మళ్ళీ కూడా ఒకసారి బాగా కలుపుకోవాలి. ఈ విధంగా బాగా కలుపుకున్న తర్వాత చివరగా ఇందులో కొద్దిగా కొత్తిమీర వేసుకుంటున్నానండి. వేసేసుకొని ఈ విధంగా బాగా కలుపుకుంటున్నాను. అంతేనండి, చాలా సింపుల్గా రొయ్యల ఫ్రైని టేస్టీగా ఈ విధంగా ప్రిపేర్ చేసుకోవచ్చు. ఇప్పుడు స్టవ్ ఆఫ్ చేసుకొని సర్వింగ్ ప్లేట్లోకి తీసేసుకోవచ్చు అండి. చూసారు కదా ఎంత బాగా వచ్చిందో. ఈ రొయ్యల ఫ్రై చూస్తుంటేనే తినాలనిపిస్తుంది కదా. మీరు కూడా మీ ఇంట్లో తప్పకుండా ట్రై చేసి మీకు ఎలా వచ్చిందో కామెంట్ రూపంలో చెప్పడం అస్సలు మర్చిపోకండి. ఇందులో లైట్గా గ్రేవీ లాగా కనిపిస్తుంది కదా, కాబట్టి మనము అన్నంలో కూడా కలుపుకొని తినచ్చు. ఇంకా చపాతీలో కూడా ఈ రొయ్యల వేపుడు చాలా టేస్టీగా ఉంటుందండి. ఇప్పుడు మనము ఈ రొయ్యల వేపుడిని సర్వింగ్ ప్లేట్లోకి తీసేసుకోవచ్చు. చూసారు కదా ఎంత బాగా కనిపిస్తుందో రొయ్యల వేపుడు. ఈ రొయ్యల వేపుడిని టేస్టీగా సింపుల్గా పర్ఫెక్ట్గా చేయాలనుకుంటే మాత్రం వీడియోని ఎక్కడ స్కిప్ చేయకుండా చూసిన తర్వాతే ట్రై చేయండి. చాలా పర్ఫెక్ట్గా వచ్చేస్తుందండి. స్టార్టింగ్ నుంచి కూడా కరెక్ట్గా చూసారంటే చాలా బాగా చేయగలరండి. వీడియోని ఒకసారి చూసారంటే వంటలు రాని వాళ్ళైనా సరే ఈ విధంగా టేస్టీగా ఉండే రొయ్యల ఫ్రైని చేసేసుకోవచ్చు. చివరిగా కొత్తిమీరతో గార్నిష్ చేసుకున్నారండి. చాలా సింపుల్గా ఉంది కదా, మీరు ట్రై చేసేయండి. మీకు ఈ వీడియో నచ్చినట్లయితే తప్పకుండా ఒక లైక్ కూడా చేయండి. అలాగే కొత్తగా చూస్తుంటే సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోకండి. మీ ఫ్రెండ్స్కి రిలేటివ్స్ కూడా షేర్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.